Romans chapter 4. Τί οὖν ἐρούμεν Ἀβραὰμ τὸν προπάτορα ἡμῶν κατὰ σάρκα; Ἐ γὰρ Ἀβραὰμ ἐξ ἔργων ἐδικαιώθη ἐκεκάλυμα, ἀλλ᾽ οὐ πρὸς θεάν. Τί γὰρ ἡ γραφὴ λέγει; Ἐπίστησεν δὲ Ἀβραὰμ τῷ Θεῷ, καὶ ἐλογίσθη αὐτῷ εἰς δικαιοσύνην. Τῷ δὲ ἐργαζομένῳ ὁ μισθὸς οὐ λογίζεται κατὰ χάριν, ἀλλὰ κατὰ ὀφείλημα. Τῷ δὲ μὴ ἐργαζομένῳ πιστεύοντι δὲ ἐπὶ τὸν δικαιοῦντα τὸν ἀσεβῆ, λογίζεται ἡ πίστις αὐτοῦ εἰς δικαιοσύνην. Καθάπερ καὶ Δαυὶδ λέγει τὸν μακαρισμὸν τοῦ ἀνθρώπου, ᾧ ὁ Θεὸς λογίζεται δικαιοσύνην χωρὶς ἔργων. Μακάριοι ὧν ἀφέθησαν αἱ ἀνομίαι, καὶ ὧν ἐπεκαλύφθησαν αἱ ἁμαρτίαι. Μακάριος ἄνερ, οὗ οὐ μὴ λογίσεται Κύριος ἁμαρτίαν. Ὁ μακαρισμὸς οὖν οὗτος ἐπὶ τὴν περιτιμῆν ἢ καὶ ἐπὶ τὴν ἀκροπιστίαν; Λέγομεν γὰρ, ἐλογίσθη τῷ Ἀβραὰμ ἡ πίστις εἰς δικαιοσύνην. Πῶς οὖν ἐλογίσθη; Ἐν περιτιμῇ ἄντι ἢ ἐν ἀκροπιστίᾳ; Οὐκ ἐν περιτιμῇ, ἀλλ᾽ ἐν ἀκροπιστίᾳ. Καὶ σημεῖον ἔλαβεν περιτιμῆς, σφραγῖδα τῆς δικαιοσύνης τῆς πίστεως τῆς ἐν τῇ ἀκροπιστίᾳ, εἰς τὰ ἔνι αὐτὸν πατέρα πάντων τῶν πιστεύοντων δι᾽ ἀκροπιστίας, εἰς τὰ λογισθέναι αὐτοῖς τὴν δικαιοσύνην, καὶ πατέρα περιτιμῆς τοῖς οὐκ ἐκ περιτιμῆς μόνον, ἀλλὰ καὶ τοῖς στοικοῦσιν τοῖς ἴχνησιν τῆς ἐν ἀκροπιστίᾳ πίστεως τοῦ πατρὸς ἡμῶν Ἀβραάμ. Οὐ γὰρ διὰ νόμου ἡ ἐπαγγελία τῷ Ἀβραὰμ ἢ τῷ σπέρματι αὐτοῦ, τὰ κληρονόμων αὐτὸν ἔνι χασμοῦ, ἀλλὰ διὰ δικαιοσύνης πίστεως. Ἐ γὰρ οἱ ἐκ νόμου κληρονόμοι, κεκένωται ἡ πίστις, καὶ κατήργεται ἡ ἐπαγγελία. Ὁ γὰρ νόμος ἀργὴν κατεργάζεται· ὁ δὲ οὐκ ἔστιν νόμος, οὐδὲ παράβασις. Διὰ τοῦτο ἐκ πίστεως, ἵνα κατὰ χάριν, εἰς τὰ ἔνι βεβαίων τὴν ἐπαγγελίαν παντὶ τῷ σπέρματι, οὐ τῷ ἐκ τοῦ νόμου μόνον, ἀλλὰ καὶ τῷ ἐκ πίστεως Ἀβραάμ, ὃς ἔστιν πατὴρ πάντων ἡμῶν, καθὼς γέγραπται, ὅτι πατέρα πολλῶν ἐθνῶν τέθηκα σοι, κατήναντι οὗ ἐπίστησιν Θεοῦ τοῦ ζωοποιοῦντος τοὺς νεκροὺς καὶ καλοῦντος τὰ μὴ ὄντα ὡς ὄντα, ὃς παρ᾽ ἐλπίδα ἐπ᾽ ἐλπίδι ἐπίστησεν, εἰς τὰ γενέσθαι αὐτὸν πατέρα πολλῶν ἐθνῶν, κατὰ τὰ ἐρείμενον, οὕτως ἔσται τὸ σπέρμα σου. Καὶ μὴ ἀσθενήσας τῇ πίστει κατενάησεν τὸ ἑαυτοῦ σῶμα ἤδη νενεκρωμένον, ἑκατανταετῆς ποῦ ὑπάρχων, καὶ τὴν νέκρωσιν τῆς μητρὸς Σάρρας, ἔστι τὴν ἐπαγγελίαν τοῦ Θεοῦ οὐ διακρίθη τῇ ἀπιστίᾳ, ἀλλ᾽ ἐν ἀδυναμώθη τῇ πίστει, δοὺς δόξαν τῷ Θεῷ, καὶ πληροφορηθεὶς ὅτι ὃ ἐπήγγελται δυνατὸς ἔστιν καὶ ποιῆσαι, διὰ καὶ ἐλογίσθη αὐτῷ εἰς δικαιοσύνην. Οὐκ ἐγράφη δὲ δι᾽ αὐτὸν μόνον ὅτι ἐλογίσθη αὐτῷ, ἀλλὰ καὶ δι᾽ ἡμᾶς, οἷς μέλη λογίζεσθαι, τοῖς πιστεύουσιν ἐπὶ τὸν ἐγείροντα Ἰησοῦν τὸν Κύριον ἡμῶν ἐκ νεκρῶν, ὃς παρεδόθη διὰ τὰ παραπτώματα ἡμῶν καὶ ἐγέρθη διὰ τὴν δικαίωσιν ἡμῶν.